చిన్నపిల్లల్లోని కఫం తగ్గడానికి 5 కలిపి మనం ఒక కషాయం తయారు చేసుకుందాం. ముందుగా ఒక చిన్న అల్లం ముక్కను తీసుకుని బాగా దంచుకోవాలి. ఈ అల్లంలోని రసాన్ని ఒక అర చెంచా తేనెలోకి ఒక అర చెంచా రసాన్ని మనం కలుపుకుందాం. ఇక్కడ అన్నీ నేను హాఫ్ స్పూన్ మాత్రమే తీసుకుంటున్నాను. వీటిలోకి మనం ఒక హాఫ్ స్పూన్ తులసి రసాన్ని తీసుకుందాం. తులసాకులను చేత్తో బాగా నలిపితే తులసి రసం మనకు వస్తుంది. దీన్ని కూడా అందులోకి కలుపుకుందాం. తర్వాత ఒక హాఫ్ స్పూన్ కరక్కాయ రసాన్ని కూడా మనం కలుపుకుందాం. కరక్కాయని బాగా అరగదీస్తే దానిలోంచి చిన్న ముద్దలా వస్తుంది. దాన్ని కూడా మనం ఈ మూడిట్లోని కలుపుకుందాం. ఇలా ఈ మూడింటిని కలిపిన తర్వాత మనం ఒక చిన్న గిన్నెలోకి ఒక అర చెంచా నీళ్లు తీసుకుని అందులో ఒక అర చెంచా పంచదార కలిపి బాగా కలుపుకోవాలి. ఇక్కడ పటిక బెల్లం కూడా వాడవచ్చు. ఇలా ఈ 5టిని బాగా కలిపిన తర్వాత మనకి ఒక చిన్న రసంలా తయారవుతుంది. ఈ రసాన్ని వారానికి ఒకసారి చిన్నపిల్లలకి 2 ఏళ్ళు దాటిన పిల్లలకి పడితే పిల్లల్లోని కఫం తగ్గి చాలా ఆరోగ్యంగా పెరుగుతారు.